ใส่มีพริกลูกโดด พริกแห้งทอดพร้อมพี่น้อง พริก สมัครพริก เรียบร้อย สวัสดีครับ ครับ สวัสดีครับพี่น้องทุกๆคนครับ มื้อนี้พ้อกับผมอีแอบแสบนะครับ มากับพี่อ้ายคือเก่าพี่น้อง มากับบรรยากาศหน่วยสระเด้เนาะ เออ สระ ตอนนี้สูบน้ำยัง ยัง ยัง เคยสระยังบ่ทันเคยบ่ บ่ 2 ปีละ 2 ปีแล้วบ่ ปลาคือสิโตใหญ่เนาะ โอ้ย ปลามันจะบัก มาบรรยากาศริมสระน้ำพี่น้อง บ่อปลานะครับ ได้ลาบเป็ดพี่น้อง มื้อนี้ลาบเป็ด ลาบเป็ดกับต้ม ลาบเป็ด ต้มเป็ดเนาะ ลาบเป็ดกับต้ม นี่ต้ม มากับผักแบบ อุ้ย ผัก ซดหลาย น้ำมันฮ้อน ผัก ผักมีหลายอย่าง หลายอย่าง บักถั่ว บักแตง โหระพา มีอันนี้ทอดพร้อมพี่น้อง ใบบักมี่ ใบบักมี่ทอดนะครับ ใบขนุนทอด กับลาบเป็ด มีผักชี โอ้ย หลาย หลายผักหลาย แต่ต้องใส่เลือดด้วยเนาะ ใส่เลือด ใส่เลือด อันนี้เลือดสดๆเลยพี่น้อง ลาบเป็ดเดี๋ยวใส่เลือด มันจะสิหวานๆ อ่ะ กินกับข้าวเหนียว เอาข้าวเหนียวให้พี่น้อง นี่ข้าวเหนียว กินกับข้าวเหนียว เนาะมึง โอ้ ข้าวเหนียวนึ่งกันฮ้อน นี่ กับลาบเป็ด เลือดสดๆเลยพี่น้อง เอ้ย โอ้ คือสิหวาน นี่ครับ เฮ็ดเองสุอย่างพี่น้อง โอ้ ทั้งต้มทั้งอันนี้ มึง โอ้ คือสิหวานมึง เป็ดโตบักใหญ่ ได้เต็มหม้อเลย ต้ม เอาเนื้อมาลาบ บ่ได้เฮ็ดวิธีให้พี่น้องเบิ่ง แต่ก็ก่อนที่แซ่บนะครับ ก็ขออนุญาตคือเก่าเด้อพี่น้อง แก่ข้าว แก่ข้าวก่อน แก่ข้าวก่อน ลาบเป็ดจังแซ่บ อ่ะ พี่ใหญ่ เอาก่อน อ่ะ ขออนุญาตแก่ข้าวก่อน โอ้ย หวานเลย อ่ะ ลุยเลยเจ้า ลุยก่อนเลย อ่ะ ครับ ก็คือเก่าเด้อพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ กับอีแอบแสบ บ่ว่าสิเป็นเพจ Facebook หรือว่า YouTube นะฮะ ลาบเป็ด กดติดตาม กดถูกใจ กดแชร์ เพื่อเป็นกำลังใจด้วยพี่น้อง ขออนุญาตนะครับ แซ่บ หวานบ่เลือด หวาน โอ้ย มึงสดเลือดมึงกันนะ เอาเข้าไว้นี่ป่ะ ข้าวเหนียวฮ้อน หวานครับ ใส่มีพริกลูกโดด พริกแห้งทอดพร้อมพี่น้อง พริก สมัครพริก เรียบร้อย แรกมีทอดเนี่ยแซ่บเลย ผักหลายอยู่ ตัวที่รถเนี่ย โอ้ย หวานแหม เลือดหวานนี่ดิ เลือดเป็ดแซ่บ หวาน ซื้อพริกแห้งทอดไป เผ็ดอยู่เลย สมัครเลยเมื่อกี้ หอม ใบมีนะ หอม ใบมียังแซ่บ นึกว่าจะมันสิฮ้อนแฮง พอดีอยู่ ได้มาฮ้อนๆ แต่ว่าเทื่อสิตั้งกล้องแล้วพี่น้อง พอดีอะ นัวเลยเนาะ เอ้า แซ่บ สดเลือดเลย ใหญ่ โอ้ เลือดเป็ด แซ่บได้เลือดเป็ด หวานเลยเนาะ โอ้ มื้อนี้แซ่บเนี่ยเนาะ แซ่บ เลือดมันหวานนำเนาะ เปลือกมีดกรอบอย่างดี เปลือกมีดอย่างหอม แซ่บแล้วหอมอ่ะ พริกเนี่ย แซ่บหลายติ พริกเผ็ดดีอยู่ ต้มเป็ดกับนัวเนาะ ก็มื้อนี้กับข้าวแซ่บ จำเลียดก่อน โอ้ ตักสดมันยังเลยเดือด ผักบัวละพา โอ้ ผักบัวละพา กุย ตัดส่วนโลด โอ้ พริกทอด แบบนี้มันบ่เข้าซ้อนหรอก มือ ใส่มือเอา บ่ถืกเลือด ครับ ครับ หวานเนาะ โอ้ เลือดหวานจริงๆ ว่ะ คำใหญ่ๆ คุยเลย โอ้ อ้ ได้บักพริกมานำ โอ้ ตัวบัวละพา หอมอยู่ แซ่บ ลาบเป็ด ใส่เลือด อันนี้สงกรานต์บ่สิสูบ สงกรานต์ เนาะ หรือลงมาอยู่หรอก ปลามันขึ้นคือสิตัวใหญ่หลายอยู่ ซื้อมาปล่อยนำแม่นบ่ ปล่อยน ำ ปลาปล่อย เครื่องปลามันเข้าเองเนาะ ปลาธรรมชาติกับปีนี้สิหลายอยู่พี่น้อง โอ้ย ตัวต้มกะแซ่บแม่ ต้มกระดูกพี่น้อง รอเนื้อไปลาบ อ้อ โอ้ แซ่บ สุดยอดเลย จริงผมบ่ได้กินลาบใส่เลือดจังซี่นานแล้วพี่น้อง ลาบเป็ด เลือดแบบว่าสดๆ เลย ย่างเปื่อยแล้วกระดูก ต้มกับย่างเปื่อย ตักสิพริกหลายกับเผ็ด พริกกับพริกละ ขึ้นดังเลยวะ พริกทอด สดเลือดหวานครับ แห้งสดแห้งนัว แห้งหวาน หมดยัง หมดละ เดี๋ยวจะข้ามมัน โอ้ เลือดหวานนี่ดี เวลาเดือด เลือดหวานนี่เลย โอ้ โอ้ แซ่บเนาะ ครับ ครับ เอ้า มื้อนี้นะครับ มื้อนี้พาพี่น้องมาแซ่บกับลาบเป็ดนะครับ ลาบเป็ดใส่เลือดสดๆ เลย หวานๆ เลย สด โอ้ กับต้มเป็ดนะครับพี่น้อง ผักหลายอยู่มื้อนี้ ครับ กะแซ่บเลยเนาะ แซ่บ แซ่บเลย ครับ ก็ขอบคุณพี่น้องที่ให้เกียรติเข้ามารับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจนะครับ แล้วก็ขอบคุณทุกคอมเมนต์นะฮะ สำหรับพี่น้องที่เข้ามารับชมบ่ได้คอมเมนต์ก็บ่เป็นหยังนะ เข้ามารับชมซื่อก็ขอบคุณหลายๆ นะครับ ก็อยากให้ผมอีแอบแซ่บกินหยัง อยากมีเมนูหยังแนะนำก็คอมเมนต์มาได้นะครับ ครับ ก็คือเก่าพี่น้องก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้อีแอบแซ่บเด้อพี่น้อง คลิปนี้ก็แค่นี้เนาะ แค่นี้ละ ครับ ขอบคุณแล้วครับ ขอบคุณครับ สวัสดีครับ